일반적으로 저기 알파드를 대시보드까지 탈거해가지고 파츠 다 빼고 하지는 않을 거예요. 왜냐면 이게 난이도가 되게 높거든요. 지금 그렇게 해서 그런지 모르겠지만은 일단 앞쪽 전방에서 엔진룸 쪽에서 들어오는 소음이 느낌이 너무너무 좋아요. 일단 저기 멀리 계시는 우리 장특파원을 한번 불러볼 거예요. 자, 장특파원님 나와주세요. 장특파원님. 네. 멀리 있으니까 이제 들리네요. 상당히 조용해요. 그 아까 뒤에 소리 나던 거는 완전히 해결이 다 됐나요? 예, 해결이 된 것 같습니다. 지금 현재로는. 다행입니다. 재조립하고 소음 자체가 없어지니까 많이 편합니다.